লাল মুরগি গত সপ্তাহ যে রেট আছিল, বর্তমানে ও রেটও আছে। ব্রয়লার মুরগি, কক মুরগি, কক মুরগি গত সপ্তাহ থাকি প্রায় 30 থেকে 35 টাকা কেজি বাড়ছে। দাম যখন কমে, তখন আমরার মুরগিটাও সেল হয় বেশি, আর দাম যখন বাড়ি যায়, তখন তো মানষে নিয়া কিনিয়া খাইতে পারে না। মুরগি ও ডিমের দাম নির্ধারণ করে দিয়েছে সরকার। এই নিয়ে কথা বলবো ব্যবসায়ীদের সাথে, কতটুকু কার্যকর হচ্ছে সরকারের নির্ধারণ করা দাম। লাল মুরগি গত সপ্তাহ যে রেট আছিল, বর্তমানে ও রেটও আছে। খালি বাড়তির মাঝে ব্রয়লার মুরগি, কক মুরগি, কক মুরগি গত সপ্তাহ থাকি প্রায় 30 থেকে 35 টাকা কেজি বাড়ছে, আর ব্রয়লার প্রায় 30 থেকে 35 টাকা কেজি বাড়ছে গত সপ্তাহ থাকি, 180 টাকা কেজি। গত 150, 55 ওলা আছিল রেট। বর্তমানে বেচরাম, বর্তমানে 180, 179 টাকা দিছইন রেট। তো 79 আর 80 তো সমান। দাম যখন কমে, তখন আমরার মুরগিটাও সেল হয় বেশি, আর দাম যখন বাড়ি যায়, তখন তো মানষে নিয়া কিনিয়া খাইতে পারে না। লাভও কম হয়, বেচা বিক্রিও কম হয় একবারে। কেজিতে 30-35 টাকা বেশ কম অই গেছে। বর্তমানে 175, 80, 145, 50 টাকা খুচরা বিক্রি করছি। দাম নামাইল আছে। এই সপ্তাহে আপনার দাম বাড়ছে, দাম দিয়া বেচা লাগে। সোনালি যেটা, এটা কত? সোনালি ওগুলা পিসে বিক্রি করি আমরা। ছোট অইলে আপনার 220, মাঝারি আছে 260, 250, বড় আছে 300, 320, সাইজের উপরে নির্ভর। গত সপ্তাহে ওলা 25-30 টাকা, 20 টাকা বেশ কম আছিল। ভাই, আমরা তো বর্তমানে দামে কিনি আনলে দামে বিক্রি করা লাগে, বুঝছেন নি? কমে কিনি আনলে আমরা তো কমে বেচি, আমরা সীমিত একটু পাই, আমরা বেচি। ডিম কত করি বেচরা? বর্তমানে ভাই 1280 টাকা বেচলাম। গেছে সপ্তাহ আপনার 1250 টাকা বেচছি, 30 টাকা বাড়ি গেছে, 30 টাকা বাড়ছে। আমরা তো লোয়াটা পড়ি যায় আপনার 1260 টাকা দি লইয়া আনছি আমরা। তো আমরা ফর্তা উর্তা বা গলা ভাঙ্গায় ওটা আপনার 70 টাকা পড়ি যায় এখানে, 10টা টাকা পাই এখানে আমরা শোর মাঝে। সরকারে ভাই ঠিক আছে দিয়েছেন, ঠিক আছে, কিন্তু আমরা তো যেখান থেকে লইয়া আনি ভাই, আমরা তো কিচ্ছু করার, কারণ আমরা যেখান থেকে লইয়া আনি সেখানে দাম বেশি। তারারে দাম জিকা লাগে, বন্যার কারণে, পানির কারণে সমস্যা আর কি, যে তারা জো করতে পারে না আর কি। যেখানে তারা লয়, তারা এখানে আপনার দাম বেশি আর কি তারা। ও কারণে আমরা কাছে বেশি দাম নেয়। তো আমরা ভাই বেশি লাভ নাই, আমরা শোর মাঝে 10টা টাকা পাই, এর চেয়ে বেশি না। বা আপনারে তো দেখাইলাম, মেমো দেখাইলাম, আপনার ডকুমেন্ট দিলাম আমরা।